Hasteni montri okrani manjakmung bai salrwgwi sujajak field 23 haste beremni buisute chegrijakha. Chati kwthar musumani bisingtwi khe laithanai 4 salo Korbuk bwkhaste bai khopjak Basi Chandrapara English Medium rwngnokni thwngkholao. Dano chengmani logi logino hasteni montri okra hasteni lukurokno buisu ter koriya hai khe ba Biju terno rwgwi jotono kha kaham tai hambai bo haino yapharkha. Jotono khulumkha, সবাইকে নমস্কার। আমি আজকে বৈশু, জিজু ও গড়িয়া এবং বাংলা নববর্ষ উপলক্ষে সবাইকে আমি হার্দিক অভিনন্দন ও শুভেচ্ছা জানাতে চাই। O pandao montri okrano karwibo manjakha hasteni Tiprasa Hamkrai montri Bikas Debbarma, manjakha Somobai bedekni montri Shukla Charan Noatia, TTADC ni samung charipang adongjwk hai khe ba EM Dolly Reang, kwchang MP Rebati Tripura no khobwi Tripura dophani Narendra Tripura, MLA Sanjoy Manik Tripura, Hangkor Pha Torit Kanti Chakma no khobwi kubuni adongrok. Pandao bono karwibo manjakha panda songchanai Tripura Chubalai Buthuni GS Tornisen Tripura tai kubuni adongrok. Pandao kok narwk tini hasteni montri okra sai khna rwkha, jephuru bo Tiprasarokni bagwi kok tisakha, aphuruni logi logino bini langmao hamkrai tai chwngsacha wngwi phaimani. Bo teibo sakha, Korbugo bo haino haste haphangni bwkhaktwi kwtal rwngnok kotor hai khe ba college swnamjaknani uansukmung tongo tai dati datino swnamjaknai. Bo teibo sakha, BJP habang phaimani yagulo BJP Tiprasa hai khe ba jonojati rokni bagwi tam tam samung khlaikha. Batha kotorni president no bo haino khoroksa jonojati bosongni borokno no chongkha tai abswk simiya Telangana hasteni hastepao haino chongjakha Tripura hasteni Tiprasa bwsa hasteni kwcham Deputy CM tonglangnai Jishnu Debbarma no. Bo teibo sakha, ICA hai khe ba koktwk tai hukumu bedekni bwkhaktwi Tiprasa rokni juda juda mwtai ter tai juda juda hukumu mukumu rokno teibo phunuknani bagwi hai khe ba tisanani bagwi tabuk samung khlaijagwi tongo. Abswk simiya BJP haphang phaimani yagulo laithanai bisi 35 khlai manya samungno khlai phunukha tai khlai tongo, Tiprasa amchaini hamkrai bo wngwi tongo. Abswk simiya batha kotorni montri bokhorok bisingtwi Tripura hasteni wngwi hamkrai kaham samung tangnai rokno bo haino Tiprasa bosongni kwbangma borokno no Padma Shri sokat ni simi chengwi juda juda sokot tei borom bwlai rok bo haino yapharwi tongo. Unity in diversity ni kok bo haino tisawi kok sawi hasteni montri okra Tripura hasteni lukurokni bagwi tamo tamo samung khlai tong bo teibo sakha. Bo sakha Tripura hasteni hukumu mukumuno khatwi narwknani bagwi haste haphang samung khlai tongo. Haini bagwino Tiprasani tamung rokno mwthangwi narwknani bagwi haste haphang taklaini bisi 2025-26 ni budget o 3 crore rang bo haino narwkjakha. O salni pandao belai kheno hohom dodom hukumu mukumu rwk panda bai khe belai kheno panda mwchangmung bo haino nukjak. যাই হোক, বলার পরে অনেকে এসে আমাকে হ্যান্ডশেক করলো, বললো যে, "আরে, খুব ভালো বলেছেন।" প্রথম দিন, আর প্রথমেই আমি ট্রাইবেলদের নিয়ে, আমাদের ত্রিপুরা ট্রাইবেলদের জন্য আমি বললাম, এবং সেই দিনেই কিন্তু বিল পাস হয়ে, এটা আমার জন্য একটা অত্যন্ত ভালো দিন আমি মনে করি। এবং তৃতীয় দিন অ্যাডজর্ন হলো, এবং তৃতীয় দিনের পরে আমি এখানে চলে এলাম, তারপরে মুখ্যমন্ত্রী হয়ে গেলাম। আজকে এখানে এই বিষয়ে পুরো আলোচনা হয়েছে যে সারা রাজ্যে এবং দেশ জুড়ে এই উৎসবের একটা আবহ বিরাজ করছে এবং কোথাও বিহু, কোথাও তামিল নববর্ষ উদযাপনও পালন হয়, কোথাও জিজু, কোথাও গড়িয়া, গাজন এবং নববর্ষ উদযাপন আয়োজন চলছে। আমরা জানি ত্রিপুরা জনজাতি গোষ্ঠীর অনেকগুলো যে উৎসব, তার মধ্যে গড়িয়া, খার্চি, কের, বৈশু, জিজু, সংরাই, রাইবলমা, হান্তার বুতার, হজাগিরি, ওয়া উৎসব, ওয়াঙ্গালা প্রভৃতি অনেকগুলো উৎসব আমাদের এই ত্রিপুরা সমাজের যারা আমাদের ট্রাইবেল যারা আছেন আমাদের ত্রিপুরাতে, তাদের এই ধরনের অনেক অনুষ্ঠান আছে। আমি আপনাদের জ্ঞাতার্থে আমি জানাতে চাই, এখানে আমার পূর্ববর্তী বক্তারা বলেছেন, করবুকে একটা নতুন কলেজ হবে এবং এইবার আমরা বাজেটে সেটা রেখেছি। আপনাদের মাননীয় বিধায়ক বারবার আমার এই বিষয়ে বলেছেন, ডলি ম্যাডামও বলেছেন আমাকে গতবার। তো আমি সেটাকে এবার বাজেটে আমি রেখেছি এবং আমি আশা করি এতে করে এখানকার যে সমস্যা পড়াশোনার ক্ষেত্রে, কলেজে পড়ার ক্ষেত্রে, সেটার অনেকটা মানে সেই সমাধান হবে। আমাদের ত্রিপুরা সরকার, আমরা বারবার চেষ্টা করছি, 35 বছরের আমরা রাজত্ব আমরা দেখেছি, এর আগেও কংগ্রেসের রাজত্ব আমরা দেখেছি, কংগ্রেস সরকার। আমাদের সরকার আসার পর যেভাবে জনজাতিদের জন্য, বিশেষ করে মাননীয় প্রধানমন্ত্রী একজন জনজাতি গোষ্ঠীর একজন মহিলা, আবার সেই মহিলাকে আজকে রাষ্ট্রপতি পদে বসিয়েছে। আমাদের ত্রিপুরার থেকে একজন জনজাতি গোষ্ঠীর একজন ব্যক্তিকে, সবাই জানেন, ওনাকে তেলেঙ্গানার রাজ্যপাল বানিয়েছেন, যেটা কোনোদিন সম্ভব হয়নি। আমরা এখানে যদি জনজাতিদের জন্য আমরা কি কি করেছি যদি বলি, আপনারা সবাই জানেনই, একটার পর একটা। শুধু পাহাড়ের নাম চেঞ্জ করেছি তাই না, অনেক জায়গায় আমরা জনজাতিদের, বিশেষ করে তাদের, আমরা চাই যে তাদের রীতিনীতি, তাদের যে কৃষ্টি সংস্কৃতি, সেইগুলো আমরা বাঁচিয়ে রাখার আমরা চেষ্টা করি। ঠিক আছে, বলা হয়েছে যে এখানে এবারের যে প্রোগ্রাম করতে গিয়ে সমস্যা হয়েছে, কিন্তু আমার তরফ থেকে, আমাদের সরকারের তরফ থেকে কোথায় কি হয়েছে, আমাদের প্রাক্তন এমপি মহোদয় বলেছেন যে সরকারের কাজ, তার একটা ঢং আছে, সেই ঢংকে কাজে লাগানোর ক্ষেত্রে হয়তোবা কোনো একটা জায়গায় খামতি থাকতেই পারে। আজকে আমি এসছি, আপনারা বলেছেন, নিশ্চয়ই আমি বিষয়টা আগামী দিন যাতে এই বিষয়গুলো সমস্যা না হয়, আমরা সেই জিনিসগুলো আমরা দেখব। আমাদের এই সরকার, আমরা বারবার চেষ্টা করছি, বিশেষ করে আমাদের যে আইসিএ ডিপার্টমেন্টের মাধ্যমে বহু জায়গায় যে ধরনের জনজাতি গোষ্ঠীর যে পুজো পার্বণ, মেলা, সেগুলো যাতে ঠিক প্রপারলি হয়, তার জন্য আমরা কিন্তু সব সময় তার সহায়তা আমরা করছি। আমরা জনজাতিদের, আপনারা সবাই জানেন, মাননীয় প্রধানমন্ত্রীজি জনজাতিদের সম্মান যদি দিতে হয়, সাতজন জনজাতি গোষ্ঠীর যারা আছেন বিশিষ্টরা, তাদেরকে পদ্মশ্রী ভূষণে ভূষিত করেছে, সেটা আপনারা সবাই জানেন। এটা তো আগে কখনো দেখিনি আমরা। 30 বছরের রাজত্ব আমরা দেখেছি, 35 বছরের রাজত্ব, বা এর আগে কংগ্রেসের রাজত্ব আমরা দেখেছি, কিন্তু আমাদের সরকার আসার পর আমরা কিন্তু সেই কাজটা আমরা করেছি। এবং যে কারণে আমরা বলছি, যেটা ডলিজি বলার চেষ্টা করেছেন, যে আমাদের এখানে বৈচিত্র্যের মধ্যে যে ঐক্য, unity in diversity, সেটা কিন্তু আমরা এই বিষয়গুলো, বিশেষ যে কথাগুলো এখানে রেখেছেন, আমরা এগুলো ডাকবো এবং নিশ্চয়ই আমি কথা বলবো আমাদের যিনি এখানে tribal welfare minister আছেন, ওনার সাথে আমি কথা বলবো। বলে আমি তাদেরকে ডেকে আমরা চেষ্টা করব যে যে কথাগুলো আপনারা বলেছেন, সেগুলো সমাধানের নিশ্চয়ই আমরা করব। আমরা এখানে, আপনারা শুনে খুশি হবেন, এবারের বাজেটে এবার জনজাতিদের যে বাদ্যযন্ত্র, সেগুলো কিন্তু নিয়ে আগে মানুষ কেউ চিন্তা ভাবনা করেনি। আমাদের সরকার এসে আমরা ঠিক করলাম যে এই বাদ্যযন্ত্রগুলো যাতে সেগুলো হারিয়ে না যায়, তার জন্য এইবার বাজেটে আমরা 3 কোটি টাকা রেখেছি এইবারের বাজেটে।